이거 위험하다. 앞에 크리퍼. 먹을 뭐야? 거 있니? 너 어떻게 들어왔니? 아, 응? 그래서 금도 구워야겠다. 당근은 못 구워 먹나? 응. 당근은 그냥 먹어도 되지 않나? 김치는 지은 거네. 근데 우리 아까 위에 있던 거기 좌표 알아? 응. 왜 좀비들이 여기서 써져 나와? 음. 다행히도 아직 세상은 멸망하지 않았어. 응. 좀 오래 걸리나? 아까 상자 있던 데가 저기인 것 같은데. 찾았다 상자. 사람도 있었어. 누가 여기서 지옥문 만들고 있어. 응. 깨달 안 되면 멸망하. 밖에 있는 사람. 저요. 나요. 아, 누가 크리퍼가 내려와? 보자. 크리퍼 내려왔어. 어디서 왔는지 모르겠지만. 자꾸 이거 상자 안 열리는 거에 너무 걸리고. 음, 화로를 하나 더 만들어. 왜? 아, 옆에다 넣으라고. 고기 좀 구워요.
근데 이렇게 위에다 다 놓고 진짜 멸망하면 어떡해. 음, 위에 다 놨는데 멸망해버리면은. 아, 뭐야? 아, 혹시 이 버전에서는 안 되는 건가? 모서리까지 다 채워야 돼? 에이, 더 높이 하나 봐. 아, 흑여사탕 있지? 어. 응, 나 돈 줘. 뭐야. 네. 오씨. 깜짝이야. 왜 안 되지? 안 돼? 여기를 막아야겠네 여기를. 응. 진짜 모서리 다 채워야 돼? 왜 이래도 안 되네? 아 누구 용 한번 왜 하셨어? 안 되지? 뭐지? 아 용암에 죽었어. 빠졌어요. 아 다행이다 템 별로 없어서. 뭐가 문제지? 그보다 여기가 어딜까? 내 버전이 그래. 아직 멀쩡한데 밖은? 보고 왔어. 괜찮아. 아직까지. 아 그러니까 나 달걀 있었던 것 같은데. 우리 집은 어디 있어? 있다. 집 없어. 그 상자 놨던 곳? 그거는 몰라. 나한테 TP 타서 땅 위로 올라가면은 아니 그 나한테 TP 하면 돼. 빅추한테 TP 타면 돼. 조랭아 나한테 TP 탈게. 에? 나는 땅속인데? 응. 어. 나 거기 상자에 넣어놓은 거 꺼내야 해. 안녕. 깜짝이야. 상자 어딨지? 상자. 나 지금 상자 닦고 있는. 저기 있는데? 멍청인가? 바보. 하나 둘 셋. 근데 방금 만든 곡괭이가 이 쓰다만 철곡괭이 누구 거니? 아 내가 만들어둔 데구나 여기. 땅 속에다 들어가는데. 다이아는 없어서 다행이다. 뭐야, 뭐 잘못됐어? 나 죽었어. 일단 하나인데 왜 풀려? 잠시만. 뱉지마. 그렇게? 응. 어... 누가 아파하는 소리가 들리는데. 누가 좀 많이 맞는 소리가. 먹을 게 없어. 먹을 게 없어?
썩은 고기라도 먹어야지. 고마워. 아니 종자 대체 다 어디서 오는 거야? 저리 안 가? 가. 그 아, 이런 거 이렇게 세워놔야 잠시만. 왜 이렇게 많아? 에? 뭐야? 야, 나한테 죽었어 왜? 아. 좀비 때리다가 때린 거. 아. 아. 죽일 생각은 없었어. 나 구해주려다가 죽여버렸네. 이 자식. 안돼. 네, 뭐야. 뭐야. 크리퍼 이 주변에서 터트리면 안 돼. 저 약도 한 세트만 가져가야지. 용암 탐험을 하겠어. 뭐야? 누구 엄청 아. 아파 보이는 소리가 나는데. 이것 때문에 지금 이러고 있는 건데. 했다. 됐어? 응. 바로 거기로 왔네. 코아 속으로 그거. 그 건물? 응. 이득이잖아. 같이 가자. 응. 이건 여기서 키워야겠다. 그런데. 유리는 어쨌든 캐야 하네. 그래서 있으니까 만들어요. 레더 석양이나 캐야. 이건 안 캐가도 되려나? 거기서 키울 거. 예. 아이 아픈데. 헷. 어디가? 어디 있다. 뭐야, 어디니? 다이아. 다이아 또 있다. 안녕, 나 뒤에 있어. 근데 슬슬 위에 있는 템들 아래로 갖고 내려야지 않을까? 유리로 밖에. 모래 많이 구해 있어? 모래는 아파. 한 세트 하고 35개밖에 없는데? 집이 어디지? 집의
얘 있다. 지금 혹시 집이랑 가까운 사람들 위에 있는 거 챙겨와 줄 사람 없나요? 나 다시 올라가야 되긴 한데 일단은 기다려. 여기 올라가는 길은 있긴 한데. 오 안돼. 헷. 아씨. 아 크리퍼 와 짜증나네 진짜. 아무 일도 없네. 여기 있다. 여기 이렇게 뭔가 터졌어. 진짜 거구나. 어... 너무 많은데 가져갈게. 언제 다 가져가? 이 버전은 지옥에서 TP 안 되지. 그러네. 아 진짜. 아 자, 지옥문 위치 짜증나네. 까먹으면 집에 못 가는 바닥이 거잖아. 너무 많은데. 빙채야, 거기 있는 안에 있는 것들 다 챙겨서 가져올래? 그거, 잘 찾아보고 와봐. 알아야겠다 어느 정도를. 너무 많은데? 그거 좀 챙겨와봐, 이쪽. 어디로 가면 돼? 쭉 가면 어디 땅 파놓은 거 있어. 햇빛 따라가면 될걸? 이제 올라가도 되겠다. 햇빛 따라가봐, 햇빛. 위에 누구 동굴 안에 있어? 챙기러 아니? 누구 지금 챙기러 갔어? 내가 챙기고 있는데 거기 아니야. 빙채 거기 아니야. 햇빛 따라가야 돼. 내가 이건 지금 네. 챙기고 지옥문 열린데 얘기하는 거지. 아마 아 그러면은 나 있는데야. 내가 올라갈게 위로. 아니야, 나 지옥, 위치 아는데. 지옥문 잠깐만 들어가 줄 수 있어요? 들어와 달라고요? 네. 지옥문 어디인지 그냥- 까먹었거든. 이건 못 부시지 않아? 못 보셔. 아 그럼 다시 일로 내려가야 와. 되는데. 그럼 그냥 내려가. 지옥으로 들어가. 여기.
왔어, 빙채? 아. 너 템 위에 있을 거야. 아니야, 여기 있어. 아래에 있어. 아래. 뭐야 여기 지옥 슬라임이 있는데 여기 오자마자? TP 탈게요. 그냥 집 앞으로 아니 저한테 TP 바로 타시면은 될 것 같은데. 아 같은 지역에 있어야 되는구나 올드에. 기다려봐요. 네네. 네, 타주세요. 저게 왜 저기 껴가지고 못 들어오는 것 같은데. 껴가지고 안 들어와지네. 작아지면은 들어올 수 있을 것 같은데. 일단 들어가죠. 일단 집이 우선이니까. 아, 낚시가 될라나 여기서? 물 있으면 되지 않아요 그냥? 안 되나? 몇 층, 3층 정도? 물 해야 될걸? 아 높이가 3층이 해야 된다고? 최신 버전은 아니긴 한데. 응 된다. 아 근데 너무 좁아가지고 이게 네모가 더 키워야 될 것 같아. 네모. 어 막아놨을 텐데 또 어디서 오는 거야 쟤네는? 물 좀 크게. 계단 언제 다 해놨니? 방금. 준행아, 내려가서 석영 좀 가져와줘. 석영? 음. 네네. 오. 물고기가 잡히긴 하군.
물을 싹 없앴다가 다시 한번 해야겠다. 너는 왜 여기서 나타나니? 슈퍼. 1일차에는 아무것도 일어나지 않대. 진짜 이게 1일차 그거 아니야? 진짜 1일차? 그런가 에이 봐. 설마. 어... 근데 진짜 밤이 몇 번이나 됐을 것 같은데. 그렇긴 한데 말이지. 음, 아니 나뭇잎도 다 그대로 남아있지. 일단은 아무것도 일어나지 않는데. 우리 영상 촬영